އަޚުންނޭ، މީ ޢަޤީދާ. މީ އަހަރުމެންގެ ދީނުގެ ޢަޤީދާ. މީ ﷲ ޖައްލަ ވަޢަލާގެ ދީނުގެ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން. އެބޭކަލުންގެ ފަރާތުން ނަގުލުވި އެއްޗެއް ނޫނީ ނާދޭ. ކީއްވެ ޞަޙާބީންނަށް ބަދުބަސް ބުނުމުން މިވަރު އެއްޗަކަށްވީ؟ އެއަށްފަހު އިމާމް އަބޫ ޒުރްޢާ ވިދާޅުވަނީ، وإنما أدى إلينا هذا القرآن والسنة. ހަމަ ކަށަވަރުން އަހަރުމެންނަށް މި ޤުރުއާނާއި ސުންނަތް އަދާކޮށްދިނީ أصحاب رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބުންނޭ. އަހަރުމެންނަށް މި ޤުރުއާން އަދާކޮށްދިނީ. وإنما يريدون، އެ އެއްޗެހި ކިޔާ މީހުން ބޭނުންވަނީ، أن يجرحوا شهودنا، އަހަރުމެންގެ އަތުގަ މިއޮތް ހެކި އިންނަންޖެހޭނެތާ މި ޤުރުއާން އަހަރުމެން އަތަށް އައިސް މިއޮތީ ޙައްޤު ގޮތުގަ ވާކަން ގަބޫލުކޮށްދޭން ނޫނީ ދައްކާދޭނެ ހެއްކެއް، ވިޓްނެސް އޮންނަން ޖެހޭނެއްނު. އަހަރުމެންނަށް މި ތަކެތި އަދާކޮށްދިނީ މި ޞަޙާބީންނޭ. ފަހެ މި އެއްޗެހި ކިޔާ މީހުން ބޭނުންވަނީ އަހަރުމެން އަތުގަ މިވާ ހެކި ބާޠިލް ކޮށްލަންށޭ. أن يبطلوا الكتاب والسنة. އެއިރުން ޤުރުއާނާ ސުންނަތް ބާޠިލް ވީއޭ. والجرح بهم أولى وهم زنادقة. މިފަދަ މީހުންނަށް ޖަރަޙަ ކުރުން އައުލާވެގެންވޭ. މީ ޒިންދީޤުންނޭ. އިސްލާމް ދީނުން ބޭރުވެފަ މުރްތައްދު ވެފަ ތިބި ބައެކޭ. އިސްނާލާ ރާފިޟީން ޝީޢީން މި ބުނަނީ އަބޫބަކުރަކީ ކާފަރެކޭ. އެހެންވީއިރު އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ފަރާތުން ނަގުލުވެފަ ހުރި ޙަދީޘްތައް ކީއްކުރާނީ؟ ކާފަރެއްގެ ފަރާތުން ޙަދީޘް ގަބޫލު ކުރެވޭތަ؟ ދީނުގެ އެބައި ދިޔައީ. ޢުމަރު ރަޟިޔަﷲ ޢަންހަކީ މުރްތައްދުވެފަ ހުރި މީހެކޭ. އެހެންވީއިރު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ފަރާތުން ނަގުލުވެފަ ހުރި ރިވާޔަތްތައް ކިހިނެއް ވާނީ؟ ހުރިހާ ރިވާޔަތްތައް ބާޠިލުވީ. ޢުސްމާން ރަޟިޔަﷲ ޢަންހަކީ ފޭރޭ މީހެކޭ. އެހެންވީއިރު ޢުސްމާން ރަޟިޔަﷲ ޢަންހު ޙަޔާތްޕުޅުގަ މި ޖަމާކޮށްފަ ޤުރުއާން އޭގަ ބަދުބަސް ވެދާނެކަން، އޭގަ އުނިއިތުރު ވެދާނެކަން، ކަންތައްތައް އިތުރުކޮށްފަ ވެދާނެ ކަމަށް އަހަރުމެންނަށް ނިހީވޭ. ޔަގީން އޮންނާނެ އެހެން ކަމުގަ ވަންޏާމު. ޤުރުއާން ބާޠިލް ވެއްޖެ، ސުންނަތް ބާޠިލް ވެއްޖެ. ދެން ކޮންތާކަށް މި ދީން ހޯދާނީ؟ މިކަމޭ އެމީހުން ކުރަން ބޭނުންވަނީ އިމާމް އަބޫ ޒުރްޢާ ވިދާޅުވި ފަދައިން. އެމީހުން ބޭނުންވަނީ އަހަރުމެން އަތުގަ މިވާ ޤުރުއާނާއި ސުންނަތް އެއްކޮށް ނައްތާލަން. ސަބަބަކީ އޭރު އަހަރުމެން އަތުގަ ނޯންނާނެ ހެއްކެއް. ހެއްކެއް ނޯންނާނެ. މިބައި މީހުންނަށް ޖަރަޙަ ކުރުން އައުލާވެގެންވޭ. މިބައި މީހުންނަކީ އިސްލާމް ދީނުން މުރްތައްދުވެފަވާ ބައެކޭ. މިއަދު އެބައޮތް ބޮޑު ދައުލަތެއް، ކޮން ދައުލަތެއް؟ އީރާން. އީރާން ދައުލަތެއް. ކޮބާ އެ ދައުލަތުގެ ހުރިހާ ކަމަކީ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުންނަށް އެއްޗެހި ގޮވުން. މީ އެ ދައުލަތުގެ އެންމެ ބޮޑު އަސާސް. އަބޫބަކުރަށް ލަޢުނަތް ދިނުން، ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ލަޢުނަތް ދިނުން، ހުރިހާ ޞަޙާބީންނަކީ ކުފުރުން ކަމުގަ ބުނުން، އެބައިމީހުންގެ އިމާމުންގެ ވާހަކަތައް ހުރީ މިގޮތަށް. އެންމެ ބޮޑެތި ފޮތްތައް. އަހަރުމެން ޞަޙީޙުލް ބުޚާރީ ގަބޫލު ކުރާ ގޮތަށް، އެމީހުން އަތުގަވާ ފޮތްތައް، މިސާލަކަށް އަލް ކާފީ، މި ފޮތްތަކުގަ ލިޔެފަ ހުރީ އެ ވާހަކަ. އެކަމަކު، އެފަދަ ދައުލަތަކާ ގުޅުން ކަޑާލީމަވެސް، އެ ގުޅުން ކަޑާލި މީހުންނަށް އާބަސް މިއަންނަނީ. ވައްލާހި، ޝަރުޢީ މީޒާން ތިލަފަތް ބަދަލުވެފަ ފުށުން ޖެހިފަވާ ގޮތް. މީ މީހަކަށް އިސްލާމް ދީން ނޭނގޭ ކަހަލަ.